쥬암 하늘 봐요 너무 예쁘죠? 진짜 너무 맑아요 우와 예쁘죠? 제천이에요 예쁜 하늘 보고 불금에 힘내세요 불금 보내세요 짠 여기 눈표 짜잔 짠 또 보여지 아직 콕 너무 좋아요 날씨 여기요 제천이예요 어제 영화제 끝나고 자고 일어나서 근처에 산에 왔어요 또 보여 드릴게요 짜잔 엉덩이 이리와 이리와 보여줄게 엉덩아 내 발은 먹으면 안돼 귀여워 이리와 인사해 도망감 진짜 공기가 너무 좋음 열 진짜 공기가 너무 좋음 애 제천 덥긴 한데 어제 비어온 뒤라서 하늘이 엄청 맑아요 진짜 좋아요 날씨가 식사들 다 맛있게 하셨어요 오늘 복날이라서 삼계탕 먹으려구요 여기 또 다른 강아지 나타나 이리와 멍멍아 이리와봐 이리와 멍멍아 아 오늘 삼시세끼 하는 날이구나 저는 삼시세끼에서 제가 삼계탕에 도전은 했어요 도전은 함 여기 되게 예쁘죠 밥먹어 네 그럼 좋은 하루 되세요 갑자기 그 마무리 배가 오빤 일하시는 분들 앞에서 이게 그래야 되나 금요일인데 금요일이니까 여러분 대신에 제가 한잔할게요 제천이예요 모두 좋은 하루 되세요 또 예쁜 거 있으면 보여드릴게요 여기 예쁜 거 있다 이거 예쁘죠 내 맥주 마니아예요 저는 내일 촬영 있어서 일단 제천에 오늘 다시 올라갔다가 주말에 되면 또 올 수도 있어요 진짜 인사할게요 안녕 안녕 Have a nice day Bye 뿅 종룍 Thanks 안녕 Bye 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 감사합니다.